Hello, welcome back to my channel Kabita Music World KMW। বন্ধুরা, সবাইকে শুভ নববর্ষের অনেক অনেক অভিনন্দন জানাচ্ছি। বন্ধুরা, আজ আমি আমাদের বিষ্ণুপ্রিয়া মণিপুরী একটি কালচার সম্বন্ধে সম্পর্কিত একটি বিষয় আমি আলোচনা করব। তাই আমি আজ আমাদের বিষ্ণুপ্রিয়া ভাষা নিয়ে সেই আলোচনাটি চর্চা করব। আপনারা সাথে থাকবেন, পাশে থাকবেন। ধন্যবাদ আপনাদেরকে। ভিডিও শুরুতে একটি লাইক করে আর একটি সুন্দর কমেন্ট করতে ভুলবেন না। আচ্ছা, যাই হোক, এবার আমি আমাদের সেই বিষয় সম্পর্কিত আলোচনা চর্চা করব। ঠিক আছে? গিরিগিথানি, মি বেশিরভাগ আমার ঠার বারো মোর লগে যেতা মারুপ মাসাং এ ইউটিউবে আছি, তানু অন্য জাতিগোষ্ঠীর মানু হান্তে মি হামেশা হন্না করুরি যে আমার ঠার উতা আমার তারলো, উতার হাদিতো তানুরে হারপুয়ানির সালেদে, কিয়া বুল্লে তানু ইয়ামপারা উৎসাহিত অইতারা, আমার এ কৃষ্টি সংস্কৃতিতা দেহিয়া তানু ইয়ামপারা ঠিক অইতারা। এতে মি আমার সমাজর ভিতরে বারো অন্য সমাজর ভিতরেও মি এতা প্রচার করানি মনেয়া, হয়তো কোনো কোনোহান মি বাংলায়ও করেসু গিরিগিথানি। কিন্তু আজিকার এহান বিশেষ করে আমার জাতর আজিকার ইয়ামপারা সংস্কৃতি গৌরবর উৎসবর দিনহান। গিরিগিথানি, লামর দৌ কারে মাতারা বা বিষু কিহানরে আমি হারপাসি, ঔহান সম্পর্কে আজি মি খানিহান ফঙকরানি মনাসু। কারণ হাবির অন্তরে হৃদির মাত প্রশ্ন আহানেই থাইয়া গেছেগা যে লামর দৌ মানে কিতা? তে গিরিগিথানি, মি বিষু পর্বহান পাকরেসিলুতা, ঔহানাত্ত মি পাসু জ্ঞান ঔহানলো আজি মি হাবির মুঙে শেয়ার করানিত আসুতা। তে লামর দৌ মানে গিরিগিথানি, আমার ঔরে আপাবপা, যেতা পূর্বপুরুষ, আগেদে যে আমি এবাকার যে বর্তমান পরিস্থিতি আহানাত আছি, আমারতা জাকজমক, কারেন্ট কুরেন্ট, হাবিতা আমি কতি মানে স্বর্গপুরী হানাত আছি পারা। ঔ দিন ঔহানরে চিন্তা করতে গেলেগা, ঔ ব্যাকডেট উতা চিন্তা করতে গেলেগা, আমি এবাকা স্বর্গপুরী হানাত আছি। কিয়া বুল্লে গিরিগিথানি, আগের দিনে, আগের আমার আপাবপা কতি হিনপেয়া বন জঙ্গল সেং করিয়া লাম হংকরেসিতা। লাম মানে তানু কুম্পেত্ত আয়া যে এরে ফাম এহানাত আয়া পড়েসিগা, লাম মানে স্থান, বাংলায় স্থান, আমি ফাম। তে কোন লামরগো, কোন গাঙরগো? লাম শব্দগো আমার বহুত পুরানা শব্দ আগো, আজি মাঙয়া গেছেগা। কিন্তু আজি লামর দৌ বুলতেগা গিয়া ঔ শব্দগো আমারতা স্মরণে নিঙে আহের গিরিগিথানি। তে লামর দৌ মানে আমার পূর্বপুরুষ যেতা পইলাই আহেয়া যে এ লাম এহান হংকরে দেসি, আমার বিষ্ণুপ্রিয়া মণিপুরী যেপেই যেপেই পড়েসি, হাবি ঔ নাঙর, ঔ গাঙর লামহান। ঔহান থকইয়া গিরিগিথানি, যেতাই আমারে পরবর্তী বংশধর থানাকা বুলিয়া বন জঙ্গল খং বিল সেং করিয়া কাকালিত খাঞ্চেত বাদ দিয়া পাহাড় কিতা হাবি বন জঙ্গল সেং করিয়া আজি আমারে এরে পরিস্থিতি আহানাত থদিয়া গেসিগাতা। তানু ঔসারে কঠিন হিনপানির দিন উতার ফল ঔহান আজি আমি ভোগ করে পারিয়ারতা গিরিগিথানি। সেইতা গিরিগিথানি, আমি জরম অইতে আমি কিতালো আহেসিলাংতা? হুদালা খালি আতহানলো আহেসিলাং নিশ্চয়। ঔ আমার আপাবপা তানু খালি আতলো আহেসিতা, হাবিও খালি আতলো যিতাঙাইতা। কিন্তু তানু নিজেও থানা বা পরবর্তী বংশধর থানার সিছিল করে দিয়া গিয়া আজি তানু কত বীর সম্পত্তি থদিয়া গেসিগা, যেতালো আজি আমি আহি মেলে পারেসি। ঔ আপাবপার শ্রদ্ধা, নিংশ্রদ্ধালো আজিকার দিনে বিষু উৎসব এহান মানানি অরহান, মানে লামর দৌ। এ বিষু দিন এহান চড়ক পূজাও করতারা আকতাই। ঔহান কিন্তু আমার সংস্কৃতিত না পড়ে, কিন্তু দিনহানতে আকহান। চৈত্র লমরগা দিন এহান চড়ক পূজা অর। আহের কালিত পয়লা বৈশাখ, যেহান যেদিন কালি গদ্দি পূজা অইতই। কিন্তু আমার এ লামর দৌর মাঝে আমি আমার আপাবপা যেতাই আমার এরে লাম হংকরে দিয়া গেছিগা, তানুর নিঙে আজিকার দিনে 14গর বাহিরে গিয়া আমি জাগাহান লেপিয়া, ঔহানরে পরিষ্কার করে, সাংকরিয়া পরিষ্কার করে লেপিয়া কলা পাতাহানাত, যে কোনো আমারতা দৌর শুভ কামে কলা পাতাহান লাগের। তে কলা পাতাহানার লাতো লাগত তানুরে বাতাহান বুকহান হাক করিয়া, যেগর সামর্থ্য মতো মেঠেল হংকরিয়া, ঔতা হাবি সাজিয়া, দৌর আসনে রিধিগত তানুরে বহইয়া, ঔ নিঙে আজিকার এরে লামর দৌ হমা দেনে। ঔহান থকইয়া, আগের দিনে বন জঙ্গল সেংকরেসিহান থকইয়া, বা শুদ্ধ জিনিস আহান আমি এবাকা ব্যবহার করি আতেক বুলে, আমারতা যেমন বাহার চুঙ্গ দেসি। এবাকা বর্তমান যুগ ইয়ামপারা স্ট্যান্ডার্ড অইলা, ঔহান থকইয়া থকরে one time glass আগত দিয়ার, ওয়ান টাইম পাতাহানাত দিয়ার। কিন্তু আমি দৌর প্রতি নিংবাক ঔহানাত যিকগা গিরিগিথানি, ঔহান আমারতা উচিত বুলিয়া মি মনে না করুরি। কিয়া বুলে, কলা পাতাহান আমারতা দৌর কামে লাগেরহান থকইয়া আমি কলা পাতাহানাতে এদিন এহানর কা বুলে আমি স্পেশালি এদিন এহানাত, মানে আমি ঔহানরে ব্যবহার করানি থক। এহানাত আমারতা কিসারে আমি কাত করিয়ার বুলে কলা পাতাহানাত পরিষ্কার করে যত আইটেম এহানি সাজিয়া ঔতার মাঝে যেসারে ভাত খানার পরে মুখ শোধন আহান করতারা, ঔহান থকইয়া আমি গুয়া পানা তাংখা দিয়ার বা এইরা তাংখা আহান দিয়ার মুখ শোধন বা ভোজন করানির পরে এই ফল খানা লাগে, যে কোনো ফলাও খানা লাগে, ঔহানর পরিপ্রেক্ষিতে আমি গিয়া এই ফল দিয়ার বা পানা তাংখা দিয়ার এহান মুখ শোধনর কা। কিন্তু কোনো কোনো গিরিগিথানিয়ে পানির বোতলগর লগে, সরি, পানির বাহার চুঙ্গর লগে আরাক চুঙাগত অমৃত দান করতারা। অমৃতে তার মানে গুরুর সেলকম। যে কোনো আমি নিরামিষান্নর মাঝে প্রসাদী খেয়া খামইতেগা আমারতা যেসাদেউ ক্ষীরাহান দিয়ার। এরেহানর উদ্দেশ্যে কোনো কোনো গিরিগিথানিয়ে সেলকমও কাত করতারা। ঔতার মাঝে আগেকার গুরুজন, আপাবপা, আমি হুকাং অইয়া দেখলাং, তানু ভাত খানার পরে যেসারু সেলকমলো চিনি, কলা, মধুর সেলকম এতালো ভাত উতাহান খেলা। এহানেই তানুর শক্তিহান মনে করলা। তে বা কোনো মতা খানা রুচি আর নেই, চিনি কলা মধুরলো খাসে। কিন্তু ঔ গুরুজন ঔ আপাবপার নিঙে আজি এরে যেমন ক্ষীর এহানও কাত করানি অর বা সেলকম এতাও কাত করানি অর। কিন্তু আমি আসল রহস্যহান কিহান, আসল যে গভীর নিং বাপুহানাত আমি ফৌ নারেসিগা, যেহান আমি নাহারপেয়া বুলোহান করিয়া থাইয়ার। এদিন দিনে আমি পইলাই আমার নিমর পাতা আমি যেসারু দেনা লাগে, নিম এতা খানা মানে এবাকা নুয়া বছরহান হমেইতই বিভিন্ন আমি রোগ শোগে, স্কিন ডিজিজ বা রক্ত দূষিত এসারে কত নরালো আমি মানে মুখামুখি অইতাঙাই। ঔহান যদি আজি বছরর অকরাগত যদি আমি নিম পাতা খা পারিয়ার, তে ঔতাত্ত আমি রোগ জীবাণু মুক্ত অইতাঙাই। ঔহানর মানে সায়েন্টিফিক পয়েন্ট আগো আছে গিরিগিথানি। ঔহান ছাড়া আমি খুব করে খেয়াল করিয়াছি, আগের দিনে আমার আপাবপাই যেতা খানি আমার কা হারপুয়া দিয়া গেছিগা, যেমন এ পাতাহানে আমারে কিহান করে পারে, এ পাতাহানে আমারতা কোন নরাহান নাল করে পারে, এতা তানু ডাক্তার আকিগি ডাঙর ডাঙর কবিরাজি অইয়া গেছিগা তা। দে নিশ্চয় তানু করিয়া গেছিগা, ঔতা আমারতা করানি থকইতই গিরিগিথানি। হাইহান, যুগে যুগে যুগর লগে তাল মিলানি লাগের। কিন্তু আমারতা এরে গম নেই, গম নেই শব্দ আমারতা ইয়ামপারা প্রযোজ্য। গম নেই মানে মনহানরে শুদ্ধ করানিকা গম নেই শব্দ আহেসেগো। নিশ্চয় হাবিগই যে বিস্তারিত বুঝা নারতারা, কিন্তু গম নেই শব্দ মাতলে নিজেত্ত ঔহান না করানি থক, ঔহান বর্জন করিয়ার। নে গম নেই মানে কিতা, ঔহান করানির পিঠিত তোরতা ক্ষতিহান আছে। ঔহান নানাকা বুলে গম নেই শব্দগ আহেসে গিরিগিথানি। মি ইয়াম ভিডিও দীঘল না করতৌ, কিন্তু আমারতা যেতা হারপানি লাগের, ইয়ালে পরবর্তী প্রজন্মই হারপাকা বুলিয়া মি মোর যেহানি হারপাউরি, ঔহানি মি মোর ইউটিউবর চ্যানেলগর মাধ্যমে শেয়ার করুরি গিরিগিথানি। হাবি ভিডিও চানার লগে লগে লাইক বারো কমেন্ট আকেহান করিয়া উৎসাহ করে দিও গিরিগিথানি। বারো কত মাতানির মাঝে ভুল থাইয়া থাইলেও মি উতা ডেসক্রিপশনে দিতৌ বা কমেন্টে মাতে দিলে হবা, কিয়া বুল্লে পরবর্তী প্রজন্ম অনেকগই আমার কালচার এতা রিসার্চ করানি মনেইতারা, আমার ভাষা ভিত্তি হাবি রিসার্চ করানি মনেইতারা, ঔহান থকিয়া কমেন্টে মাতে দিলে হয়তো শুদ্ধ করে পারতৌ মি, আর ডেসক্রিপশন ঔহান সবসময় খেয়াল করানি। ঔহান অইলে নিশ্চয়ই কোনো আকপি মোরতা ভিডিও টটরানির ভিতরে কত ভুলও পড়েরগা, মানুষ মাত্রই ভুল অর, ঔহান মি সংশোধন করে পারতৌ বুলিয়া মি আশা করুরি। বারো গিরিগিথানি, লামর দৌ এতা, চৈত্রর আমারতা 5 দিন আহান আমি বিষু মানিয়ার, এহান আমার আস্তা বছরহানর যত হীন দুঃখ করিয়ারহান, নুয়া মারিহানরে আমি বরণ করিয়ারহান। কিন্তু এপেইত আমারতা ইয়ামপারা খেলার মাধ্যমে আমি পুলো পারিয়ার, যেমন গাঙ আহানাত্ত আরাক গাঙ আহানাত গেলেগা, নিমন্ত্রণ দিয়া 10-25 খেলা, হারৌপার খেলা, এহানরে বারো চেরুর মেল। মানে চেয়া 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 এপে কুন গাঙর আকতারে নিমন্ত্রণ দিয়া, নিজর গাঙে আনিয়া, উতারে উসারে আদর অভ্যর্থনা করিয়া, হারৌপালো, বাজি ধরিয়া, খেচুড়ি খেয়া, বান্দারা খেয়া, এসারে করিয়া, এতদিনকার হয়তো কোনো মনোমালিন্য কত কথা থার, উতা আজি দিনে পাহুরিয়া, এই কইয়া, এ নুয়া বছরহানরে আমি ওয়েলকাম করিয়ার, স্বাগত জানিয়ার। উতা মা বিষু হুদা আকদিনে নালয়র, অনেকগই 5 দিন বিষু পর্ব মানিতারা। আজি আগরে হুনলু, যেমন আজি দিনর প্রসাদি কাত করেসি, কিন্তু রাতি 5 দিন এহান তানু পিঠা হংকরিয়া, লামর দৌর নিঙে কাত করতাইহান 14গর বাহিরে। তে এরে হানু আমারতা হাবিগই নাও মানিয়ার, হয়তো হারপাসি গিরিগিথানি যেগই পূর্বপুরুষর তানু আমারে আহি মেলা দেসি বুলিয়া যেগই নিংহালো থার, উগই এরে হান করিয়া যিতইগা নিশ্চয়। যেতাও গিরিগিথানি মি এবাকা ভিডিও আগো শেয়ার করে দেউরি। কিয়া বুল্লে উতা মি নেক্সট জেনারেশনর কা বুলিয়া মি মোর হিনুহান হিন মনে না করুরি। নেক্সট জেনারেশনর কা বুলিয়া কিসারে কিসারে আমার নিয়ম কানুন করিয়ার ঔহানর কা বুলিয়া মি হুরকাং ভিডিও আগো, কোকিলেশ্বর কাকার ফটো খানি, মোর বনখুলি ঝুমা সিনহার তেইর ফটো খানি, আরাক আগো, দীপিকা সিনহার ছবি আগো মি শেয়ার করিয়া উতা ভিডিও আকারে মি এপে তুলিয়া ধরেসু। কিয়া বুল্লে, মি আজি হঠাৎ করে ভিডিও করতৌ কোনো ধারণা নেই, নাইলে মোর যেতা দৌরাং কাত করলু উতা ভিডিও করে তুলে পারলুইস। হানতে মি তানুর সাহায্যে তানুর ফটো তালো মি এপে ভিডিওর মাধ্যমে মানে দেহিয়া সবে হারপাকা হিককা বুলিয়া মি শেয়ার করিলু। হাবি হবাইয়া থাই, সুস্থিয়া থাই, নুয়া বছরহান হবাইয়া কাটক, হাবি হারৌপালো আহের দিন এহানরে মঙ্গল কামনা করি। জয় বিষ্ণু, জয় শ্রীকৃষ্ণ, রাধে রাধে। ও, বারো, মানে, শঙ্করে আরাক ইয়ামপারা গুরুত্বপূর্ণ টপিকগো পাহুরেসিলুতা গিরিগিথানি। যেমন, আমি বিষুর দিনে যেতা মেঠেল করিয়ার, এতা আমি কাদাবা রাধেও হাবি আগই আগরে কুঙ্গই কারে কিসাদে জিঙানি সিংনা দিয়া রাধিয়া। হাবি আগই আগর ঘরে বাটাবাটি করিয়া খেয়ার, এহানেই আসল হারৌপাহান, এ বিষুর দিনর হারৌপাহান। আগে তো মানে এতার আলোচনা আরম্ভ অইতই, কিসাদে করতে না করতে, কিন্তু আজিকালি ইয়ামপারা ব্যস্ততা থানার কারণে যেগই যেতা পারিন, তাই করলা করি। কিন্তু আগের দিনেত্ত এবাকাই আরাকউ মানে উন্নত করিয়া রাধাপোড়া উতা কুঙ্গই কারে জিঙানি, এহানো বিষু লামর দৌর উদ্দেশ্যে কিন্তু নিজেও হবা হবা চাকচা খানি বুলিয়া এসারে হারৌপালো হাবি আগর আগই পাংলাক করিয়া বাটিয়া খানা অর, এহানেই আসল হারৌপাহান এ বিষুর লামর দৌ হমাদেনির দিন এহান। হয়তো কোনো কোনোগই এদিন এহানাত আমার যে নিয়মকানুন লয়নি পরে, এদিন কিন্তু মাদানেদে চড়ক পূজা অর। এ চড়ক পূজাহান নিয়ামপারা ইম্পর্টেন্টহান, কিন্তু এহান দেহানির মতো নাহান, মানে কিসারে দিব্য শক্তি নেই বুলতেইতা কিসাদে। আহির মুঙে দেহানিহান বরিল গিঠিয়া কিসারে, জিংতা মানুগরে বরিল গিঠিয়া যে টাঙিয়া এগরে ফেরফেরেই বুলানি, ডাঙর উকাগর মাঝে ডাঙর ডাঙর বরিল গিঠিয়া ফেরফেরেই। মিতে খুদ আহিগলো দেখলু, মি বিশ্বাস করুরি। তানু মন্ত্র বলর শক্তিহান কিসাদে। বিশ্বাস না করলে চেয়োগা, কোনো দিন যদি হয়তো আগে তো জোগাড় অইয়া থাইও, কুম্পেই চড়ক পূজা করতারা, হিনপেইলেও গিয়া আখরুম চেয়া আহে পাররে গিরিগিথানি। মাটিক মানে এহান জিংতা অইয়া থাইলে আমারতা দেহানি লাগের চড়ক পূজাহান কিসারেহান। মি দেহিয়া ঙা কইয়া, মি তো অবশ্য কিত্তাও নাছিলু, নিঙল সোয়াতে জাগাত ফিট অছিলু। কিয়া বুলে জিংতা মানুগো মাটিত গারিয়া 5-10 মিনিট থাইয়া ওগো জিংতা করিয়া নিকালতারা। জুত বরি গিঠিয়া আটতারা, পিঠির মাঝে বরি খুচিয়া ফেরফেরে বুলেইতারা। কত ডরপেইন মাচাকহান দেখলে বিশ্বাস করানি। এদে গিরিগিথানি, ইমে এখান পাহুরেছিলু আরো, এহানি মানে জোড়াহাত দিয়া দিলুতা। হাব্বিয়ে লাইক বারো কমেন্ট করিক, সাবস্ক্রাইব করিক চ্যানেলগরে, বিশেষ করে আমার যেতা জাতিগোষ্ঠীর মানু আছি, উতারে মি হেইসা করুরি, আমার সমাজর নিঙে চ্যানেল এগো, আমার যেতা কৃষ্টি সংস্কৃতি উতা মি এপির মা তুলিয়া ধরুরি, উহানর কা বুলিয়া। হয়তো কোনো কোনোতা নিজে হারপাসি, আর কাউরে আমি হারপুয়া নারেছি, বা হবা করে বুঝা নোয়ারিয়ার, উতা অরু, হয়তো চ্যানেলর মারফতে তানু খেয়াল করলে হারপা পারতাই, এরেখান মোর হেইসাহান। ধন্যবাদ, হাবিয়ে হবা অইয়া থাইক। গিরিগিথানি এরেছে, যেমন পাতার লাতলগর মাঝে আমার বুকহান করেছি। আর তা যত মেটেরিয়াল আছে, এতা দেনি অছে লগে। কিন্তু এপির মা আমি ফটো তা কালেকশন করেছুতা, কিন্তু তার মাঝে আমার দেনার নিয়ম আহান থারতা, উহান খানি এপি ভুল করেছি। যেহেতু গুরুজন আজিকালি বুড়া বুড়ি নেইলা যেতারাং তো আমি শিক্ষা লনা থক, উহান আমারতা নেইও যারগা। হানতে, এমনি বানার তাংখা, এরা তাংখা এসারে ধূপ ধুনা দিয়ার। কিন্তু এতা বিশেষ করে আমারতা পাতার লাতলগর সব সময় বাতেদে গসানা থাইতেহান। এপে যেমন তলেদে না আছে, উহান ভুল আছে আর কি। যেতাও বালা, এতে যেমন পাতার লাতলগর মুংহানাত অইলে পিঠিহানাত আমি ফিটাহান পারিয়া খেয়ার গো। তে ঠিক ফিতাহান পারতাই পেচেইয়া, যেমন এরা তাংখা পানা তাংখা দেছি, এহান আমারতা ভুল অছে দেনাহান। তে লাতলগর বাতেদে পইলা ধূপ ধুনা, তারপরে পানা তাংখা, এরা তাংখা, পয়সাও দিয়া, এসারে আমি আমার লামর দৌরে আহ্বান করিয়ারতা যে আজি দিনে আহে দিয়া আমারে গেলগা বছর হানতে গেলগা যত আহিতই হমিতই মারিয়েহান আমারতা যাতে হবা অইয়া যাকগা, নরা পানি নাইয়া, কোনো কৌলি গালি নেইয়া, এসারে আমারে হবা অইয়া থাইক বুলিয়া, তোমার বংশধররে আশীর্বাদ করে দিয়া যেগা বুলিয়া, উহানর নিঙে আমি লামর দৌরে এসারে বুকহান কাত করিয়ারতা। হানতে পরবর্তী প্রজন্ম শৌ এতা দেহিয়া তুমি হিকো, মানে এতাই আমার কৃষ্টি, এতাই আমার কালচার, এতা আমার সংস্কৃতি। এহান হারপেয়া থই। ভিডিও লাইক বারো কমেন্ট করতে না পাহুরিও, যাতে আরাকউ হবা হবা য়ারি পেইক বুললে।